นกัน แบ่งสีกัน มาคิดถึงสมัยแต่กี้ อันเคิงอันนั้น เคิงหลอดไฟหลอดเดียวอยู่เทิงหัวแม่แอมอยู่ ปานนั้นก็พากันอ่านหนังสืออันธรรมวัตรออก เห็นฮู บาดคุมื้อนี้มาเปิด บ่ได้เปิดหลอดสปอตไลท์นี่ เป็นสีอัน อ่านหนังสือธรรมวัตรมัวๆ บ่ค่อยเห็น เวลาธรรมวัตรอยู่อัน บ่แม่นวันพระ ลางเทื่อบ่ได้เปิดอันหลอดสปอตไลท์ ใช้แต่ไฟยาว เห็นพวกมัวๆ สายตามันอันนี้ มันเคยอยู่กับแสงสว่าง ไปอยู่กับความสว่างบ่ค่อยแฮง มันก็เลยเฮ็ดให้มันปรับบ่ทันได้ ก็ย้อนแต่กี้พากันใช้ตะเกียงเนาะ แม่แอมเคยใช้ตะเกียงอยู่ตั๊ว สมัยแต่กี้ก็ดี อยู่ตะเกียงน้ำมันก๊าด ฮะ แล้วก็กระบอง โอ้ ใช้กระบองก่อน กระบองนี่ได้ใช้อยู่ ใช้ไถ่เขียด ไถ่เขียดกับอันใช้อ่อยไฟ ดังไฟอ่อยไฟเตา เตาถ่านน่ะนะ ใช้อันกระบอง ไปเอาอันขี้มัน เอาในกระบองนั่นล่ะ คันเฮาเป็นกระบองก็เอาไปไถ่ แต่ว่าเฮาเอาอัน ไปบีเอาน้อยหนึ่งมา เอาไปเป็นอ่อย เป็นเชื้อ เชื้อมัน อันดังไฟเตานะ นี่แหละ กระบอง กระบองก็ไปเอาอันนั้นตั๊ว ก็ไปเอาอัน เผาอันต้นกก อันกกยางอัน เอาขี้ กับอีหยังที่มันเป็นอันมันๆ เป็นเศษ เออ บาดนี้ก็เอาอันนั้นใบตอง สาดใบตองอันนี้มาห่อมัน เคี่ยนคือจั่งอัน คือข้าวต้ม คือหมูยอน่ะ นั่นแหละ สมัยเก่า สมัยเก่า บาดนี้ไปเห็นเขาเจ้าอยู่ภาคเหนือ เขาเจ้าใช้ไม้เกี้ย ไม้สน ของเขาเจ้านี่ก็ไม้ดีคือกันเด้ ไม้เกี้ย ไม้สน เขาเจ้าไปเผามันนะ เผามัน บาดมันก็สิลงใส่ที่แถวเหง้ามัน บาดนี้ก็บักเอา บักแล้วบาดก็เอาอัน ฟันเอาคือฟืนนี่บาด สับเอาเป็นคือฟืนนี่ น้ำมันมันสิไหลลงมารวมทั้งลุ่มนะ มารวมอยู่อัน อยู่แถวๆ อันโคนเหง้ามันนะ ไปดังไฟนี่แตกจวดๆ เลยเด้ น้ำมันมันนะ น้ำมันมันลงอยู่นำเหง้า กกสน แล้วแต่สิเอิ้น ภาษาอาตมาเคยไปธุดงค์ภาคเหนือ เขาเจ้าเอิ้นกกเกี้ย บ้านเฮาเอิ้นต้นสน ต้นสนต้นเกี้ยนะ แบบคือจั่งพากันไป ไผเคยไปอยู่อัน ดอยอัน อีหยังล่ะที่เขาเจ้าปลูกสตรอเบอรี่ ดอยอีหยังก็โยมแม่ ฮะ ดอยอีหยังก็ ดอยอ่างขางก็แม่น มีเบิดน่ะ หึ เออ ดอยอินทนนท์ เออ แม่นอยู่ ดอยอินทนนท์ มีเบิดอยู่ภาคเหนือ โซนภาคเหนือ นำภูเขาเขาเจ้าสิมีต้นสนต้นเกี้ยนี่ นำภูเขาเต็มแทบทุกอัน ทุกภูเลยแหละนะ พวกชาวเขาเขาเจ้าไปเอาต้นเกี้ย แล้วเอามาเฮ็ดเป็นอันอ่อยไฟนะ อ่อยไฟ พระอาตมาไปพักอยู่นำวัดเขาเจ้าก็ใช้อันเดียวกัน อันไปสุมไฟ นั่นแต่ก็โยมบ่ให้ สุมไฟแล้วเอามาเฮ็ดเป็นอันหม่องว่าจะดังไฟ ดังฟืนนะ นะ ใช้ง่าย แล้วก็มีหลายกว่าบ้านเฮาที่มันเป็นใช้เป็นแบบอัน ไอ้ต้นยางนั่นนะ เป็นขี้กระบองนะ ของเขาเขาเจ้ามันหาง่าย เนี่ยมันเต็มอยู่นำป่านำภู เห็นบ่ เขาเจ้าไปกางเต็นท์อยู่อันดอยอันอินทนนท์ ดอยอ่างขางนั่น มันก็มีแต่อยู่ใต้ต้นเกี้ยเบิดนะ ต้นเกี้ย ต้นสน แล้วแต่สิเอิ้นนะ อาตมาเอิ้นต้นเกี้ยนำเขาเจ้า ต้นเกี้ย เออ ต้นไทร ต้นไทรก็ได้ ต้นไทรกับต้นสนมันคนละ เอิ้นต้น ไม้ไทรมันยังไม้สน บ่ไม้ไฟจะตัว ไม้ยาง ไม้สนมันบ่ไม้ไฟ ต้นเกี้ย ต้นเกี้ย เออ มันคนละอัน ไม้ไทร ไม้ไฟ ไม้ต้นไม้อยู่ แต่ว่ามันบ่ไม้เดียว ย่างผู้ใดอยากเห็นนั่น ต้นมัน อาตมาอยู่ในรูปเอาลงจั่งซี้ อาตมาไปย่างธุดงค์น่ะ ก็มีแต่ต้นมันทั้งนั้นนะ อยู่นำอันตีนภู อยู่นำภู แม่นเบิดน่ะ แม่นเบิด อยู่โซนภาคเหนือนี่มันเกิดเองบ่คะน้อย มันเป็นป่าเกิดเองมัน บ่มีผู้ใดปลูกเลย มันเป็นธรรมชาติของมันนะ เกิดเองนำภู เต็มภูอยู่ เต็มภู เต็มภู พวกรีซอร์นี่สิมักเผาป่า เผาป่า บักป่า พวกนี้เป็นนั่น พวกว่าแม่นรถไถคูโบต้านะ ส่ำเฮือนใดก็คืออันส่ำมันรถไถคูโบต้า พวกทำลายป่านั่นนะ พวกมันนี่ ไปฝากอยู่นำพวกรีซอร์นี่ พวกนี้ ภูเขานี่โล้นเบิด รีซอร์นี่มักทำลาย มักเผา มักอันนี้นะ เขาถางออกเฮ็ดเป็นไร่เขาเจ้า พวกกะเหรี่ยงจะคอยรักษาป่าอยู่ กะเหรี่ยงนี่รักษาป่า กะเหรี่ยงนี่ แล้วก็บ่ฆ่าชะนี ชะนีสิรักษาไว้ แต่มาแถวบ้านเฮาบ่มีชะนีให้ฟังล่ะ บ่มีชะนี บ่มีเสียงชะนี ไปภาคเหนือชะนียังฮ้องอยู่นำภูเขา อยู่นำหน้าผา ฮ้องเป็นฝูงเป็นฝูงนะ ฮ้องผัว ผัว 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 ยามมื้อเช้ามา ประมาณสักกัน 6 โมงฮอดโมงเช้านะ ช่วงมันสิมืด โอ้ ช่วงมันสิแจ้ง หาช่วงตอนโมงหนึ่ง 2 โมงยังฮ้องอยู่เด้ ฮ้องเล่นอยู่หั่น อยู่เทิงไอ้ เทิงเหนือของหมู่บ้านจั่งซี้นะ ภูมันสิอยู่ข้างหมู่บ้านหน้าผาจั่งซี้นะ มันก็ฮ้องอยู่นำข้างหมู่บ้านนะ เขาเจ้าบ่ทำอันตรายมัน รักษา เขาเจ้าบ่เอาซ่ามัน มันก็มาหาอยู่ พวกกะเหรี่ยงเด้ล่ะ คันพวกเผ่าอื่นเขาเจ้าก็ สิแม่นเขาเจ้าสิฆ่ามันอยู่บ่จัก คือบ่มี ไปนำหมู่บ้านกะเหรี่ยงนี่สิยัง อาตมาไปธุดงค์ ไปหาเลาะ หาลอง หาเบิ่ง หม่องหั้นหม่องนี้นะ หาเบิ่ง เบิ่งนำถ้ำนำเหว อยู่ เห็นบ่ อาจารย์แสงเพิ่นมา เหมือนเพิ่นมาบอกทุเรียน ไปภาคเหนือเนี่ย เขาเจ้า เพิ่นว่า พระเขาเจ้า โยมเขาเจ้า เขาเจ้าบ่ได้ถือ กินข้าวแลง ข้าวเที่ยง ข้าวหยังธรรมดานะ ถือเป็นธรรมดา เป็นประเพณี เป็นสิ่งปกตินะ โยมก็ฮู้จักพระเป็นแนวนั้น ก็ไปส่งธรรมดา พระภาคเหนือ โซนภาคเหนือ บาดนี้เพิ่นไป เพิ่นสิไปพาเขาเจ้าจำศีล ถือศีลแปดคือเฮานะ โอ้ย มันว่าสิไปเฮ็ดได้ ขนาดเฮาพื้นเพธรรมดานี่ก็คือ อัน ก็ฮู้จักอยู่ว่าพระฉันเทื่อเดียวจั่งซี้นะ ฉันนั่น ฉันก่อนเที่ยง บ่ฉันเวลาวิกาล หลังเที่ยงไปคือบ่ให้กินข้าวนะ ญาติโยมก็เข้าใจจั่งซี้ พระก็ย้านอยู่นะ เห็น คันพระเห็นก็ลักๆ เสี่ยงๆ เฮ็ดกินจั่งซี้นะ แต่บ้านเฮา ภาคเฮานะ ภาคเหนือเขาเจ้าเป็นธรรมดานะ เว้ามาแต่ว่าของเฮาปานนี้ก็ยังพากันนั่น ผู้เฮ็ดก็ยังมีน้อยเดียว บาดไปภาคเหนือ บาดเขาเจ้าเฮ็ดเป็นปกตินะ สิไปพาโยมเขาเจ้าถือศีลแปด กินข้าวยามมื้อเช้าเทื่อเดียวนี่ ห้วย มันก็ส่ำเข็นครกขึ้นภูเขานะ เพิ่นไปหั้นนะ ไปอยู่ภาคเหนือ แถวอุตรดิตถ์ ไปตั้งวัดสาขาเพิ่น ไปเผยแผ่ เพิ่นว่า เผยแผ่ภาคเหนือ แถวภาคเหนือ แต่ว่าสถานที่ดีคัก คันผู้มักภาวนาเนี่ย สถานที่น่ะมันเหมาะ เงียบ บ่มีผู้ใดฮู้ซ่าพระ บ่มีผู้ใดฮู้ซ่าเฮานะ อยู่ส่วนโต ได้ภาวนาได้เต็มที่นะ มัก ผิดแต่ว่าบ่มักภาวนานะ ปานใดดอกนะ เงียบ บ่คือจะสมัยหลวงปู่มั่น ไปอ่านประวัติหลวงปู่มั่น หลวงปู่ครูบาอาจารย์ เพิ่นก็ไปหาบำเพ็ญภาคเหนือนะ บำเพ็ญภาคเหนือมันอิสระ เงียบ เป็นส่วนโต มีถ้ำมีเหวอยู่หลายๆ หม่อง ก็เข้าไปบำเพ็ญจั่งซี้นะ เพิ่นอยู่นะ อ่านประวัติ บาดนี้เฮาเกิดมาใหญ่รุ่น เป็นพระบวชเข้ามาศึกษาประวัติ ก็อยากไปเฮ็ดคือเพิ่นจั่งซี้นะ ไปเบิ่งมันก็บ่คือความคิดติล่ะ แนวมันคนละยุคคนละสมัยนะ ยุคสมัย บารมีก็บ่หลายคือเพิ่นจั่งซี้นะ มาเบิ่งประวัติเพิ่น เพิ่นย่างธุดงค์นะ เว้ารุ่นเก่า รุ่นครูบาอาจารย์ ย่างทนแฮง ย่างบูป่าฝ่าดง ขึ้นภูขึ้นเขา ลางเทื่อบ่ได้กินข้าวอยู่หลายมื้อ ก็ยังมีแฮงย่างนะ มีแฮงย่าง ย่างไปบ้าน หมู่บ้าน บ่พ้อหมู่บ้าน ลงป่าลงดอนไป อาตมาไปจับ บาดนี้ประเด็นได้อันหนึ่งนะ เป็นความรู้ส่วนตัวดอกตัวนี้นะ ไอ้ที่ว่านะ ไปเทียบเคียงถึงอัน สมัยครูบาอาจารย์รุ่นเก่า เพิ่นย่างธุดงค์ แบก กด แบกบาตรหนักๆ นั่น ที่เพิ่นย่างได้ เพราะว่าเพิ่นมีธรรม เพิ่นมีธรรมเด้ บาดนี้เฮาบ่มีคือเพิ่น ไปย่างมันก็เมื่อยติล่ะ เมื่อยนะ มันเมื่อย เมื่อยบ่แม่นเมื่อยธรรมดา เมื่อยส่ำร่างกายมันจะทนได้นะ คันมันบ่มีธรรม ธรรมก็หมายถึงว่ามีสตินะ สติมีความสงบ ได้สมาธิจั่งซี้นะ อ้าว ฝนก็ตก บ่ฝนบาด บางหันอาตมาย่างออกไปบางหัน เดือนแจ้งเด้ เดือนแจ้งดาว ดาวเต็มที่ฟ้าอยู่ จั่งใด๋คือตกลงมา มันสิเป็นก้อนอยู่ก้อนหนึ่ง ซอมๆ เบิ่ง ก้อนเดียวนี่ละ เดี๋ยวมันก็เซา เพราะว่าไปบางหันนี่ เดือนแจ้งเจิ่งป่างอยู่ เขาเจ้าว่ามันสิเข้าอันปรากฏการณ์นั่น เอลนีโญ อาตมาเห็นมันขึ้นมาอยู่ในข่าวน้อยหนึ่ง อ่านผ่านๆ ปรากฏการณ์เอลนีโญเริ่มเข้ามาแล้ว เฮ็ดให้มันร้อน ร้อนแล้วมันแล้งจั่งซี้นะ ร้อนแล้วก็แล้ง แล้ง ปีนี้สิเป็นปีที่ร้อนที่แล้ง ผู้ใดปลูกบักทุเรียนนี่หาน้ำไว้หลายๆ คันน้ำบ่มีปลูก พวกเขาเจ้าปลูก บ่มีน้ำหด แย่งน้ำกันในบ้าน ตาน้ำมันบ่หลาย ตาน้ำจักสิดึงไปไสแหน่ ตาน้ำเฮา เดี๋ยวก็สิเว้าไปอันนั้น เว้าเรื่องว่าหั้นซะก่อน อันโตอันบ่ทันจบอยู่ หมายถึงว่าอันไปเห็นเคล็ดมัน วิธีการอันย่างจงกรม บ่แม่นไปเดินธุดงค์ เดินธุดงค์ พายบาตร พายบาตรแล้วก็พายกด พายน้ำ น้ำนี่อาตมาเคยสั่งอยู่ ขวดใหญ่ๆ นะ ขวดคือโยมต้อยเอามาถวายนั่นนะ เอาขวดตัวนั้นล่ะ เอาไปใส่ ใส่แล้วก็หยิบปอกมันใส่ เอาสายมันใส่ อันคือเฮาไปซื้อเอา หรือว่าเฮาเห็นอยู่ตามอัน ตามที่เพิ่นมีหั้นนะ แต่กี้อยู่วัดถ้ำก็มี มันสิเป็นอัน เป็นคือของทหาร เป็นกระป๋อง ป๋องใส่น้ำ แต่ว่ามันสิหนัก เฮาสิเอาเป็นไอ้ คล้ายๆ คือเหล็กมื้อหนึ่ง ของทหารเขาใส่อิหยังก็พอมี ใส่เป็นกระติกน้ำที่เพิ่นเอาใส่อยู่ในเอวเพิ่นนั่นนะ ใหญ่ๆ นั่นนะ มันเป็นเหล็กบ่ นั่นล่ะ อาตมาอยู่วัดถ้ำแต่กี้ สมัยบวชพรรษาหนึ่งสองพรรษานี่ เห็นมันอยู่ในอัน ในคลังมัน หลายอันอยู่ เอาไว้แต่พระธุดงค์โดยตรงเลย ใส่น้ำพระธุดงค์ มันสิบ่แตกนะ ความหมายนั่นนะ บ่แตก มันทน แต่ว่าหนัก บ่ใส่น้ำนี่ก็หนักเลย อาตมาเลยเปลี่ยนใหม่ ยามไปธุดงค์ เพราะว่าสมัยใหม่มันมีอันขวดนี่นะ ขวดแนวนี่ ขวดพลาสติก แต่ว่าขวดใหญ่ๆ ประมาณจักลิตรกว่า ลิตรครึ่งนี่มั้ง ส่ำขวดโค้กเนี่ย ขวดโค้กเนี่ยมันจักลิตรวะ ลิตรครึ่ง บ่ถึง 2 ลิตรอะ ขวดโค้กประมาณลิตร 7 ลิตร 7 โดยประมาณลิตร 7 นั่นล่ะ อาตมาเอาไปใส่น้ำ เดินธุดงค์ คอยจิบเอา มันเบาเด้ เพราะว่าขวดพลาสติกแนวนี้มัน คันเฮาบ่เทน้ำใส่นี่ มันสิเบาแหว่งๆ ก็ไปเทียบกับของเก่าที่เพิ่นพากันนั่นใส่ธุดงค์รุ่นเก่าๆ นี่ เพิ่นสิเอาเป็นนั่น เป็นกระบอกเหล็ก แต่บ่ใส่น้ำก็หนักแล้วนะ แต่มาพัฒนาใหม่ ยุคใหม่ บ่ไหว แบกน้ำหนักบ่ไหว คุมื้อมีเขาเจ้าผลิตไอ้ขวดพลาสติก ขวดน้ำใหญ่ๆ ประมาณลิตร 7 ลิตรครึ่ง โดยประมาณลิตรกว่าๆ บ่ถึง 2 ลิตรดอก ลิตร คัน 2 ลิตรกว่าก็มีอยู่ ก็เห็นขวดของโค้กใหญ่ๆ อยู่ 2 ลิตรกว่าๆ น่ะ มันแฮ่งหนักเกินไป ไผสิไปหาแบกหนักปานนั้น ก็เอาประมาณจักลิตรกว่าๆ หยิบปอกมันใส่ บาดนี้รวมกันแล้วบาดนี้ กับบริขาร ประมาณ 12 เกือบ 13 กิโล แต่พอน้ำหนักที่แบกนะ บ่รวมโตเด้ เจ้าของก็หนักพอแฮงแหละ แต่ว่าเอาบริขารที่เอามาประดับใส่นำบ่าเฮานะ ประมาณ 12 กับ 13 กิโล ทหารนี่เขาเจ้าบ่แม่นสิ 20 พุ้นบ่ 20 กิโลกว่าพุ้นแหละ 20 30 กิโล โอ้ย บ่ไหวพระ เอา 12 ก็พอ 12 กว่ากิโล ปานนั้นบ่ามันก็ยังแตกเบิด เคยเห็นอยู่บ่พ่อนี่ แบกบาตรกับแบกโกศจนบ่าแตกเบิด ฮะ อันนี้เฮา หมู่เฮาเจ้าข้อยเนี่ย เคยแบกพวกกันอยู่บ่ แบกของเคยบ่าแตกอยู่บ่ บ่ อันที่อาตมาพากันไปธุดงค์บ่าแตกเบิดอะ มันแบกคู่มื้อ ความหมายนั่นนะ มันแบกคู่มื้อตากแดด บัดบ่าเนี่ยมันแตกลอกออกเบิด มันสิเป็นฮอย มันสิแตกออกซะก่อน มันแตกแต่ทีแรก ย่างจักประมาณ 15 มื้อนี่แหละ แตกติดต่อกัน บาดต่อจากหั้นไป บาดฮอด 20 มื้อขึ้นไปละ บาดเริ่มเข้าที่แล้ว บาดมันสิทน บาดมันก็สิเซาแตกนะ ตอนนี้เว้าหมายทีแรกนะ ย่างบ่ามันสิแตก มันถืกสายบาตรมันฮัดนะ มันก็เป็นคลองลอกออกเบิดนั่นแหละนะ ลอกออก เฮ็ดทรงซื่อๆดอก แต่ว่าพออันมันอยู่โตมัน มันสร้างความต้านทานขึ้นมา บาดมันก็เซาแตกนะ ย่างตากแดดตากหยัง 12 กิโล เกือบ 13 กิโล อาตมาชั่งอยู่ ก่อนจะออกเดินทาง ก่อนจะไป ชั่งขึ้น แต่ชั่งแบบนี้นะ แบบซื้อมานี่นะ เอาขึ้นหาน้ำเต็มๆ แบกไว้เต็มๆ ทั้งโกศ ทั้งบาตร ทั้งน้ำ ขึ้นชั่งได้เท่าใดบาดนี่ก็ลงมา บาดก็ปลดบริขารออก บาดก็เอาตัวเปล่าๆนี่ขึ้นชั่ง ก็ลบออก ก็เป็นน้ำหนักของไอ้บริขารนะ ตกอีหลีอยู่บ่ฝน ทำท่าคือตกกวน ฝนริน เขาเจ้าแฮ่งจ่มอยู่ ฝนบ่ตก ไปปลูกยาง ปลูกยางไว้แล้วบาดฝนบ่ตก สิได้หด แม่แอมได้แล้วบ่ อันนั้นกกอันนั้น กกอันครูบอบนั่นล่ะ อันนั้นสิไปซื้อมาน่ะ กกอิหยัง กกไอ้ กกบักยูคาบ่ ได้เลยบ่ ครูบอบบ่ได้ไปซื้อตินี่ ฝนบ่ตกดี แล้วบ่ได้ไปซื้อมาซ้ำ แล้วไปหนองบัวลำภู หนองบัว ลาวลาอยู่มื้ออันนั้น บางอันสองมื้อสามมื้อที่ผ่านมา แล้วใส่บาตรมื้อสุดท้ายแล้วบอกอยู่ว่า ผมสิบ่ได้อยู่สามมื้อแล้วว่า ว่าสิไปหนองบัว หนองบัว บอกลูกชายลาว ซื้อดินนั่นละ ซื้อไฮ่ปลายยาง ไปเบิ่ง เบิ่งดินเบิ่งดอนเขาเจ้า ลาวมีรถไฟฟ้า ลาวสนุกขี่รถไฟฟ้า บ่ได้เสียค่าน้ำมัน ชาร์จเต็มๆ ชาร์จเต็มๆ แล้วก็ขี่หาเลาะ ไปกับอันแม่บ้านเพิ่น แม่บ้านเพิ่นก็ว่าแม่นตุ๊กตา แต่ว่ามาคิดว่าคือแฮงเว้ย คนบ่ค่อยปากปานใด อัน เอิ้นไปแล้วก็ไปนำกัน นั่งบ่ค่อยเว้าปานใดดอก ชอบเบิ่ง นั่งไปนำกันกับตุ๊กตาหน้ารถไปนำกัน ผู้เฒ่าเพิ่น เฒ่าสองเฒ่าเพิ่น เห็นแต่ครูบอบมาจ่มสู่ฟังอยู่ โอ้ย อัน ข้อยก็ปลดเกษียณแล้ว เจ้าก็อยู่นำข้อยแหน่ ว่าซั่น ลาวอันเว้า เมียลาวบ่อยู่นำลาว ลาวเที่ยวตั้งแต่เมือบ้านแถวบ้านสีไคนะ อาตมาไปหลายเทื่ออยู่บ้านลาว บ้านลาวก็ฮกแท้เด้ล่ะ ลาวมักปลูกกกไม้คือกันแล้วกับอัน แต่ว่าฮกกว่านี้นะ เข้าไปเนี่ย เทื่อสิเข้าไปในเฮือนลาว เข้าจอดหน้าบ้านน่ะ แนมเข้าไปนี่ ต้นไม้สูง พุ้นใด จักกกอิหยังดอก ท่วมหัวอยู่ อัน เป็นคูลูดเข้าไป จั่งค่อยย่างเข้าไป อัน อยู่ในเฮือนได้ แล้วปลูกไม้ กกไม้กกไหล่เต็มอยู่นะ ลาวมักต้นไม้ เป็นห่วงแมวเพิ่น ว่าซั่น เป็นห่วงแมวห่วงสัตว์อยู่ แล้วก็เที่ยวมา มาอยู่นำ เทื่อละบ่กี่มื้อแล้วก็กลับบ้านสีไค อุบลน่ะนะ น่ะ จั่งว่าลาวจ่ม ครูบา โอ้ย ข้อยก็เกษียณแล้ว เจ้าก็บ่อยู่นำข้อยแน่เนาะ ว่าซั่นเนาะ ลาวก็สิจ่ม ดีแต่เขาเจ้าบ่ผิดกันสองคน ลูกเขาเจ้าก็ดี ลูกครูบอบสามคนนะ บ่ค่อย ปรากฏบ่เห็นเถียงกัน บ่เห็นผิดกัน อยู่นำกันได้ดีนะ พ่อลูกแม่ ครอบครัวอบอุ่นดี ฮู้จักความนะ ในการได้งาน เรียนจบเบิดทุกคน ได้งานเฮ็ดนะ ครอบครัวบ่มีปัญหาเกี่ยวกับเรื่องราวต่างๆ เข้ามานะ หมายถึงว่าเขาเจ้าได้ลูกดีนะ ในส่วนนี้นะ พ่อแม่ก็สำบาย ส่งเงินให้แม่ใช้ประจำเดือนนะ ประจำเดือน ผู้ละจักพัน เพิ่นว่า ลาวเคยเว้าสู่ฟังอยู่ ลูกสาวหล่า ลูกชายกลาง ลูกชายใหญ่ ก็ส่งเงินให้แม่ใช้เดือนละประมาณ 2,000 2,000 ก็บวกกันนั่นสามคน ก็สิได้หลายพันอยู่ แนวลาวบ่มีเงินเดือนเนาะ ลาวลาออกไปขายประกัน สมัยแต่กี้นั่น ลาวเป็นพยาบาลกำลังรุ่งอยู่ ไปมาเขาเจ้าชวนออกไปขายประกัน เอาไปมาประกันไปบ่รอดนะ ก็เลยเฮ็ดให้บ่มีงานเฮ็ด แล้วก็อยู่ซื่อๆ ของลาวนะ ซุมื้อก็อาศัยอันลูกนี่แหละ เขาเจ้าส่งเงินเดือนให้ พอได้ใช้ พอได้สอยนะ ผู้อันนั้น โอ้ อันยายอ้อย แล้วก็เว้าแต่กับแม่แอมเท่านั้น สองคน โทรหากันก่อนอยู่บ่ ลาวสิมาวัด ลาวโทรหาแม่แอมก่อนอยู่บ่ อ๋อ นึกว่าลาวสิขึ้นมา บัดนั้นลาวโทรหาอันแม่แอมก่อน ย้านแม่แอมบ่มาจั่งซี้นะ โทรหากัน ลาวถืกกับแม่แอม ถืกกัน ลาวย่องอยู่ตัวอัน ครูบาว่าอัน ปกติลาวบ่ไปจำศีลง่ายๆ เด้นะ ลาวมาจำศีลอยู่นี่ช่วงเข้าพรรษาปีกาย ช่วงอันนี้มา ลาวถืกกับคนอยู่ไสลาวก็ไป ไปหั่นนะ จั่งใดลาวมาเมินล้มห้องน้ำปีกายนี่ ไคอยู่ลาวบ่บาดเจ็บแฮง ผู้เฒ่า ก็บ่ทันเฒ่าแฮงดอกว่า 60 กว่าปี ไปเมินห้องน้ำ มือบาดบ่ มือบาดหรือขาบาดปีกาย มือไปค้ำ ล้มลงกับมือค้ำ ไปเซาถืกอิหยังบ่นี่ ของคมบ่ เลยบาด ไคอยู่บ่อันเป็นหยัง บ่ได้เอาหัวลงนะ บ่ได้บาดเจ็บแฮง คันซั้นลาวก็สิเสียขวัญ แต่ว่าย้านผีแฮงเท่านั้นน่ะ เห็นนั่นเว้า พากันเว้ากันตอนพากันไปนอนอยู่อันวัดโนนพุนไซ เว้าเรื่องผีปอบผีโพงสู่ฟัง จะได้นอนตื่นนอนหลับอยู่กลางวงกลางหมู่ก็ยังอันย้านอยู่ บ่กล้าไปเข้าห้องน้ำห้องในนะ ย้านผี ย้านผีหลอกนะ ผีหลอกจะเคยเห็นบ่ เคยเห็น ย้าน คนอยู่ในเมือง คนอยู่ในเมืองมาพ้อป่า อยู่นำป่านำเขา อยู่นำป่านำป่าใหญ่ๆ นะ เงียบๆ ก็คิดตื่น คิดย้านติละบาด คิดย้านนะ ย้านผี ย้านผีหลอก ย้านผีหลอก เว้าเรื่องกลับไปสู่อัน เกี่ยวกับอันเรื่อง อาตมามาคิดว่าอันสมัยครูบาอาจารย์ที่เพิ่นเดินธุดงค์ เฮาไปอ่านประวัติ มักอ่านประวัติ ศึกษาประวัติ รุ่นเก่าๆ เพิ่นคือทนแท้ เพิ่นคือทน เพิ่นคือเพียรแท้ คันเฮาไปย่างคือเฮาเอาความคิดหรือว่ากำลังของเฮานะ ส่ำที่เฮาเป็นโยมจั่งซี้นะ ไปย่างคือเพิ่นมันก็บ่ทนคือเพิ่นแหละนะ เพราะว่าเฮาบ่มีกำลังใจที่มันเป็นธรรมนะ บ่มีกำลังใจ ใจมันบ่มีแนวพยุงนะ บ่มีแนวพยุง เอ้า อิหยังล่ะ ฟ้าบ่ โอ้ ฮะ ยังว่ามันสิบ่มีฝน เออ เขาไล่อ่านเบิ่งแล้วเพิ่นยิ่งมีฝน ว่าฝน 30 เปอร์เซ็นต์นะ เขาบอก ตัวนี้มันอันซื่อๆ บ่จัก มันทำท่าซื่อๆ อ้อมข้างอ้อมแอว ว่าสิเว้าอันเรื่องอันนี้ ฟ้าฝนลงนะ เว้าต่ออีก เกี่ยวกับเรื่องความทนทานนะ ของครูบาอาจารย์ที่เพิ่นได้สมาธิ เว้าผู้เพิ่นได้สมาธิเด้ ได้กำลังสมาธิ ได้กำลังฌาน เพิ่นใช้กำลังตัวนั้นน่ะเป็นตัวในการเดิน การย่าง การใช้ชีวิต การอยู่นะ เพิ่นก็เลยทนทาน มันคล้ายๆ กับว่ามันมีแนวสำบาย มีแนวสำบายอยู่ในอันสภาวะของจิตใจ คันเฮาใช้แบบธรรมดาของเฮานี่ ใช้ความอดทนซื่อๆ นี่ไปย่าง มันทนก็ได้อยู่ แต่ว่ามันยังอยู่ได้บ่ดนนะ เอาไปมามันก็ท้อแท้ เมื่อยล้านะ ท้อแท้เมื่อยล้า เพราะเฮาสู้กับอันเวทนาหรือว่าร่างกาย ที่มันเมื่อยมันล้าบ่ไหวนะ มันก็เลยท้อแท้ท้อถอยนะ ย่างไปมันก็เมื่อย ฮอดความเมื่อยเข้ามาใส่ มันก็เบิด มันก็จนมุมอยู่หม่องความเมื่อยนะ บาดนี้สิเว้าหมายถึงว่าอาตมาไปเห็นเคสมัน วิชามันนะ ย่างไป สมัยตอนนั้นไปธุดงค์ปี 51 บ่ ไปย่างธุดงค์ ย่างช่วงเส้นทางจากอันอำเภอปาย แถวเจดีย์เมืองเก่า บ้านของอันนั้น บ้านของพวกอันไทใหญ่ เส้นทางต้นต้องย่างผ่านเทือกเขา ข้ามเทือกเขา ข้ามโซนนั่นแหละ ใช้คำว่าข้ามโซน ถ้าเฮาข้ามไปเขมรจั่งซี้นะ ต้องข้ามเทือกเขาตัวนี้ ให้พ้นไปจากเทือกเขาตัวนี้ จั่งค่อยสิไปฮอดเขมร สองอันมาจั่งซี้นะ ตัวนั้นคือกัน ช่วงระหว่างเทือกเขาเนี่ยสิเป็นป่า เป็นเขาไปเบิดเลยนะ ย่างไป ออกแต่เช้าประมาณ 2 โมงเช้า ฟ้าวฉันแล้วก็ฟ้าวย่าง โอกาสจะเดินวิดภูเขาเทือกเขาไปฮอดตัวอำเภอเวียงแหงนี่ ค่ำพอดี มืด ใช้คำว่ามืดซะ พอดี ต้องฟ้าวย่าง เส้นทางมันเป็นเส้นทางที่เขาเจ้าเที่ยว ก็คือเป็นเส้นทางรถดินแดง เส้นทางของน้อยๆ นะ เขาเจ้าใช้เที่ยว บ่แม่นเส้นทางหลัก เป็นเส้นทางที่มันลัดตัดภูเขาไป แต่ว่ามันก็เป็นทางพอได้ย่างอยู่นะ ย่างไป ขึ้นภูไต่ภูไปเรื่อยๆ นะ พอขึ้นไปฮอดหลังภูมันก็สิค่อยไหลไปเรื่อยๆ จั่งซี้นะ บาดเวลามันสิไปค่อยอยู่ตรงเขตอำเภอเวียงแหงนะ เว้าถึงจุดนี้นะ บาดนี้เส้นนี้ บาดนี้มันได้ย่างโดยที่บ่มีความกังวล บ่มีความเป็นห่วง ว่าจะย่างถูกทางบ่ ว่าจะย่างนะ หลงทางบ่ เพราะว่าเขาย่างไปตามทางนี่นะ บ่หลงแท้แน่นอน มันมีทางเส้นที่เป็นทางเขาเจ้าเที่ยวอยู่นะ เป็นทางบอก บ่คือย่างนำป่าเด้ ก็ย่างบูป่าไปเนี่ย มันก็ต้องเบิ่งทาง ต้องเบิ่งหั้นเบิ่งนี่นะ จิตใจมันก็บ่รวมซะ บาดนี้ย่างไปจุดนี้ บาดอาตมาไปย่างไป เมื่อยเด้ เมื่อย แบกบาตร ย่างขึ้นภู ไหลไปเรื่อยๆ เมื่อย เวลาเมื่อยมาเนี่ย มันสิมีอาการหอบ แม่นบ่แม่แอม เมื่อยมา ลมหายใจสิหอบ มันสิแน่นๆ อยู่ในอัน ในเอิกบาดนี่ คันเฮาบ่พักบาดมันสิแน่นเข้า แน่นเข้า เห็นบ่ ไปย่างขึ้นภูอัน อีหยังล่ะว่าหั่นนี่ ภูอัน ไอ้คิชกูฏนั่น แม่น เป็นแน่นๆ เป็นหายใจเร็วๆ นะ คันเฮาบ่พักผ่อน บ่ให้มันพักผ่อน มันก็สิค่อยถี่เข้า ถี่เข้า บาดมันก็สิน็อกนะ มันสิไปแนวนั้นนะ อาจารย์ไปธุดงค์มีแผนที่อยู่บ่คะ แผนที่มันเป็นแผนที่อันนั้นตั๊ว แผนที่อันไปเอาอยู่นำวัด วัดที่มันเป็นจุดผ่านของไอ้ธุดงค์ เขาสิอาศัยว่าหั่น ผู้นั้นเคยย่างไป เขาเจ้าก็สิมาเขียนร่างไว้ เอากระดาษ A4 แล้วเอามา เอาปากกานี่แหละมาเขียนซื่อๆ เขียนงอแงคร่าวๆ แล้วก็เขียนบอกว่าต้นนี้เป็นอำเภอ อำเภอนั่น แล้วก็ขีดเส้นมาหาอำเภอนี่นะ ต้นนี้สิเป็นเทือกเขา เขตชายแดน เขาเจ้าก็สิเขียนนะ เอาปากกาดินสอนี่เป็นตัวเขียนร่างไว้อยู่ในกระดาษ A4 ซื่อๆ นะ บาดก็ถ่ายเอกสารไว้ ผู้ใดอยากย่างธุดงค์ก็ไปเบิ่งไปเอาตัวอยู่วัดที่เขาเจ้าเฮ็ดไว้ให้นั่นนะ มันเป็นของพระธุดงค์นะ อาศัยประสบการณ์ในการเดินไปแล้วก็เขียนไว้จั่งซี้นะ บ่ได้ใส่อยู่ในอันนั้นเด้ บ่ได้ใส่แบบที่เฮากูเกิลอยู่ในอัน ไปซื้ออยู่นำเซเว่น นำหนังสือเด้ บ่ได้ใส่แนวนั้น เพราะว่ามันไปอยู่ อาตมาไปนี่มันบ่มีในแผนที่กูเกิลน่ะนะ มันสิเป็นแผนที่ย่างทะลุป่าไปจั่งซี้นะ ย่างข้ามภูข้ามเขาไปจั่งซี้ มันบ่มีในแผนที่ ต้องอาศัยประสบการณ์จากที่เขาเจ้าเคยไปก่อน เขาเจ้าเขียนร่างคร่าวๆ ไว้ พอได้ฮู้จักว่าเดินจากนี่ไปปั๊บ มันจะประมาณฮอดหมู่บ้านนั่น มันสิย่างไปนี่ มันสิพอได้กินข้าวบ่จั่งซี้นะ กะเอาส่ำนี่แหละ ส่วนเดา ส่วนเวลาย่างจริงมันก็ต้องเดาเอาบาด เดาเอา เดาเอา เพียงแต่ว่าฮู้จุดเริ่มต้นจากหมู่บ้านเนี่ยไปหาหมู่บ้านนี่นะ เป็นหมู่บ้านอีหยังใกล้เคียงจั่งซี้นะ เดาไปเอา แต่ว่ามีเค้าโครงของอันแผนที่เขาเจ้าเขียนไว้ให้ นี่แหละคืออันตัวอาตมาเอาไปใช้นะ ไปทางหน้า ไปหาทางหน้านะ บัดเว้ากลับไปสู่อันหม่องที่ย่าง ในเมื่อมันย่างไปแล้วมันบ่ได้กังวลต่อว่าจะไปคิดว่าหลงทาง ว่ามันมีหยัง แล้วก็ไปสองคน บ่คุยกัน ต่างคนก็ย่างไป ย่างถิ่มกันประมาณสักอันพู้นแหล้ว เป็น 100 เมตรพู้นแหล้ว แล้วมันย่างไปย่างเบิดมื้อเนาะ บ่ได้หัวซากัน ต่างคนต่างย่าง บาดนี้มันก็มีเวลากำหนดบริกรรมต่อเนื่อง อาตมาก็กำหนดบริกรรมอยู่แล้ว แต่ว่าปกติกำหนดบริกรรมมันก็ขาดๆ หายๆ นะ ก็คือหม่องอื่นนะ ที่มันเป็นพื้นที่ย่างนำภูนำเขาไป ลางเทื่อไปพ้อแหล่งน้ำ ก็เซาบริกรรม ไปได้ยินเสียงนกมันฮ้อง ก็สนใจว่า สงสัยว่านกอีหยัง ก็ไปเบิ่งนกจั่งซี้นะ มันเลยบริกรรมบ่ต่อเนื่อง แต่ว่าจุดที่เว้านี่บาดนี้ เดินจากอำเภอปายไปหาอันเขตอำเภอเวียงแหงนี่ มันเป็นหม่องที่มันพอดีกันเลยนะ พื้นที่ที่มันเหมาะเจาะนะ อาตมาก็บริกรรมไป มันเมื่อยบ่แม่นหยังดอก เมื่อยบ่มีหม่องเอานะ เมื่อยก็ลองบริกรรมนะ บริกรรมพุทโธไป ให้มันคล่องในขณะที่ย่าง หนักก็หนักเด้ ย่างขึ้นโน่น ย่างขึ้นทางโน่นไป ภูเขาไป มันหนักของหนักน้ำแน่ เมื่อยก็เมื่อย หอบติล่ะบาด หอบ ร่างกายหายใจแฮงหอบ แถวหน้าอกนี่ก็แห้งๆ มันคือแม่อำบ้านนะ หายใจก็แห้ง เหงื่อเหือทุกคนเมื่อยแหละ ย่างขึ้นภูแบกของมันก็เมื่อยแนวนั้นนะ เป็นธรรมดา แต่ว่าบาดเวลาเฮาบริกรรมบ่ปล่อยนะ บริกรรมบ่ปล่อย บริกรรมพุทโธ พุทโธบ่ปล่อย แล้วก็เบิ่งเวทนาไปนำ แต่ว่าบ่ปล่อยพุทโธ สำคัญบ่ปล่อยพุทโธนะ ยังบริกรรมเบิ่งอยู่ เอาไปมามันสิแยกภาคออก ที่เฮาบริกรรมพุทโธกับความเมื่อยเนี่ย มันสิตัดวงจรกันเลย มันสิสวนเลนกัน ปกติเฮาสิบ่เห็นตัวนี้นะ เพราะว่าเฮาบ่ได้ทรงไว้ คือสติพุทโธนะ มันก็สิไปกับความเมื่อย ความเมื่อยกับใจเป็นอันเดียวกันนะ มันก็เลยบ่แยก บาดตอนนั้นอาตมาย่างตอนนั้น ย่างไปอาตมาก็บ่ปล่อยพุทโธนะ กำหนดพุทโธอยู่ แล้วก็เบิ่งเวทนาที่มันความเมื่อยเกิดขึ้นมา ก็คือเบิ่งซื่อๆ บ่ได้ไปอิหยังต่างๆ นะ ปล่อยให้มันเมื่อยไป แต่ว่าพุทโธนี่บ่ถิ่มเลยแหละ บ่ปล่อยเลยเด้ บ่ปล่อยทุกขณะจิตเลยนะ พุทโธ พุทโธไปนะ มันเป็นช่วงที่เฮาถือโอกาสได้ภาวนาพุทโธไป นั่นเป็นงานของพระอยู่แล้วนะ เฮ็ดไป จั่งใดถึงคราวเวลา คันเฮาบ่ปล่อย เฮาจ่ออยู่หั่นน่ะ จ่อแล้วก็เบิ่ง จ่ออยู่กับความทุกข์ที่มันเกิดจากความเมื่อยนั่นนะ จ่ออยู่หั่น ได้เวลามันสมดุล หรือว่าได้เวลาที่มันพอควรมันน่ะ มันแยกออกบาด แยกออกบาด จิตสิหดเข้ามาสู่ทางใน จิตมันสิบ่รวมกับอันเวทนา ความเมื่อยเนี่ยมันสิแยกออกจากกันเลย บาดมันก็เป็นจิตที่มันเป็นได้ จิตที่มันเป็นความ ถือความสงบเข้ามาครอบงำ หรือว่าครอบคลุมนะ มันสิเป็นจิตใจที่ส่ำสงบนั่นละ จิตใจมันสิมีความสงบเข้ามาร่มเย็นเข้ามาทางใน อยู่ในกาย เข้ามาแล้วก็สิเย็นบาดนี้ เย็นแล้วก็สงบ จิตสิบ่ไปรับรู้ทางนอก อยู่ในกายก็จริงอยู่ แต่ว่ามันทางนอกนี่มันสิบ่โฮซ่านะ บ่ปนกัน บ่ปนกัน เป็นสภาวะที่เป็นอีกแบบหนึ่งนะ แต่ว่าต้องทรงสติ แล้วก็อยู่ทางในแบบนั้นเลย ในเมื่อมันหดเข้ามาแล้ว ต้องทรงสภาวะตัวนั้นไว้เรื่อยๆ ให้มันได้นะ ความเมื่อยนี่เข้าบ่ถึงเลย ที่ว่าเมื่อยร่างกาย ที่ว่ามันเซาแฮบๆๆ มันหายใจแฮงนั่น มันสิไปปรับสมดุลความเมื่อยเนี่ย ให้มันอยู่ระดับที่มันเป็นกลางๆ นะ มันสิบ่เซา มันสิทรงอยู่นิ่งๆ ธรรมดานิ่งๆ อยู่ ลมหายใจนิ่งๆ นี่แหละ ย่างขึ้นภูชันหนึ่ง ปกติมันต้องเซาหากแหบ ลมหายใจนะ มันต้องหายแฮงๆ อันนี้สิบ่มีเลยนะ มันสิมาปรับสมดุลร่างกายให้มันเป็นนั่น นิ่งๆ อยู่ ส่ำเฮาบ่ได้ย่างขึ้นภูขึ้นเขา ส่ำมานั่งอยู่จั่งซี้น่ะ นะ ลมสิบ่แฮงบ่ค่อย อยู่ส่ำนั้นล่ะ มันสิรักษาระดับตัวนั้นไว้ คันจิตใจยังเป็นนั่น สงบอยู่แบบนั้นนะ มันสิรักษาแล้ว ความเมื่อยเข้าบ่ถึง ความหนักนี่ก็บ่มี ความหนักนี่บ่มีเลย ที่ว่า 12 กิโล อาตมาเว้าไว้ หนัก 12 กิโล ที่ว่าแบกบริขารนั่น บ่หนักเลยนะ ขอเพียงแต่ว่ากำหนดสติอยู่ในพุทโธอยู่หั่น อย่าเผลอออกไปทางนอกนะ มันสิเป็นแนวนั้น นี่ละหมายถึงว่า ไปเทียบถึงว่า โอ้ สมัยที่ครูบาอาจารย์เพิ่นย่าง เพิ่นก็คงสิเป็นแนวนั้น อาศัยสภาวะตัวนี้เป็นตัวย่าง เป็นตัวเดินไป เพิ่นเฮ็ดคล่องเฮ็ดชำนาญน่ะนะ มันเลยย่างไปได้นำภูนำเขา บ่เมื่อย คันเฮาใช้ความรู้สึกธรรมดาเฮาที่เฮาบ่เป็นหยังจั่งซี้ ไปย่าง มันก็ขี้แตกขี้แตนน่ะติ ยินบ่พอนี่ มันบ่มีตัวซอยซะ กำลังคนมันก็ส่ำนั่น ที่สุดแล้วก็คือมันก็บ่ไหวนั่นนะ เพราะว่าร่างกายเฮาปกติคันเฮาบ่มีธรรมเป็นนั่น เป็นเครื่องอยู่ของจิตนั่น มันบ่ไหว สู้บ่ไหว สู้ความทุกข์ลำบากแบบนั้นบ่ได้นะ มันบ่คือเฮ็ดไร่เฮ็ดนาเด้ เฮ็ดไร่เฮ็ดนาก็ได้กินข้าวเว้ย กินข้าวเมื่อยก็พักผ่อน ยามมื้อแลงก็นอน แต่ว่าตัวนี้มันบ่แม่นแนวนั้น มันบ่ได้มีโอกาสจะพักจะหยังเลยนะ มันย่างไป มันบ่มีที่สิ้นสุดนะ ย่างไปเรื่อยๆ นำภูนำเขา บ่มีความหวังว่าจะพ้อเฮือนคนจั่งซี้นะ หลงป่าหลงหยังต่างๆ ไป แต่ว่าอาศัยธรรมตัวนี้เป็นเครื่องอยู่นะ มีความสุขกับความสงบ กับการเข้าฌาน เข้าสมาธินะ ตายหม่องใดก็แล้ว เพิ่นคิดว่าลงหม่องนี้ มันก็เลยบ่มีความกังวลนะ ความหมายนั่นนะ มันสิต่างกับเฮาเด้ บ้านอาตมาก็ เวลาเนาะ เวลามันเกิดแนวนั้น เจ้าก็เบิ่ง ก็ย่างไปบ่เมื่อยแล้วแหละ ย่างไปธรรมดา ย่างไปธรรมดา บ่ไวบ่ช้า ไปธรรมดา มันสิปรับสมดุลไป ย่างไปธรรมดา ส่ำเฮาย่างลอย ส่ำเฮาย่างเฮาลอยตัวไปเลยนะ บาดนี้คันเวลาอัน จิตมันสนใจทางนอก มันเผลอซะ ได้ยินเสียงนกมันฮ้อง จิตใจไปส่องเบิ่งว่าเสียงนกมันฮ้องอยู่ไสจั่งซี้ มันสิค่อยถอนออกจากสภาวะตัวนั้น ถอนออก บาดนี้ความหนักก็สิค่อยขึ้นมาเด้บาด ค่อยเพิ่มขึ้นมา ลมหายใจก็ค่อยแฮงขึ้น มันสิบ่เสถียรซะ ลมหายใจสิบ่เสถียร ก็นั้นหลงไปรู้ทางนอก จิตมันออกทางนอกกายนะ ไปรู้เสียงนกซื่อๆ จั่งซี้นะ ก็ต้องดึงเข้ามาบาด ในเมื่อเห็นแนวนี้ปั๊บ ต้องดึงเข้ามา ดึงเข้ามาแบบใด ดึงเข้ามาก็คืออาศัยพุทโธเป็นตัวเชื่อมเข้ามาคือเก่า จับพุทโธแน่นๆ แน่นๆ แล้วมันก็ค่อยไหลเข้าคือเก่า เข้าทางในนั่นนะ สภาวะของจิตนั่น มันก็เข้ามาทรงตัวแบบเก่านะ บาดย่างไปเรื่อยๆ บาดมันก็บ่หนัก ลางเทื่อบาดนี่คันไปคิดออกไปภายนอก คันเห็นรถแล่น ไปคิดออกไปเบิ่งทางนอก จิตมันก็คลายออกจากตัวนั้นคือเก่า คลายออกจากอารมณ์ที่มันเป็นความสงบนั่นนะ ก็เอาพุทโธน่ะดึงเข้ามาคือเก่า ก็คือบริกรรมพุทโธ พุทโธ เกาะกับพุทโธ ให้ใจเป็นหนึ่งนะ มันก็ทรงอยู่ได้ ก็ย่างไปแนวนี้นะ ย่างไป มันก็เฮ็ดได้นะ ไปเห็น อาตมาไปเห็นดอกตัวนี้ ไปเกิดอยู่หั่นน่ะทีแรกนะ ปกติก็ย่างจงกรมก็เกิดอยู่ แต่ว่ามันคนละแบบเด้ ย่างจงกรมเนี่ยมันสิเกิดแบบจิตสงบ เป็นธรรมดา ส่ำมันสงบกันนี่นะ จิตรวม จิตสงบธรรมดา จิตปลอด จิตมันสิปราศจากความฟุ้งซ่าน มันก็สงบธรรมดา จิตผ่องใส จิตสว่างธรรมดา แต่ว่าตัวนี้บ่หมายถึงว่ามันสงบ มันสงบแล้วบาดเนี่ย มันเฮ็ดให้น้ำหนักที่เฮาแบกอยู่นั่น มันเบา มันบ่มีผลเลยนะ บาดมาเทียบถึงว่า อาตมาเห็นแต่ตะกี้ พวกสามเณรบุญนาค พวกครูบาอาจารย์ที่เคยได้ยินประวัติเพิ่นย่างข้ามแม่น้ำโขงนะ ย่างไปมันบ่จมนะ อาตมาคิดว่าน่าจะเป็นแนวนี้นะ น่าจะเป็นแนวนี้ เพราะว่าจิตมันเป็นใหญ่กว่าร่างกาย กว่าเวทนา พวกเวทนาเป็นรอง กายเป็นรอง จิตเป็นใหญ่ตอนนั้น จิตถืกอารมณ์ความสงบเนี่ยเป็นเครื่องไอ้ชูอยู่ ร่างกายมันก็เลยบ่มีอำนาจ บ่มีกำลังสิมาเฮ็ดให้กำลังจิตมันถดถอยนะ คันนำไปย่างนำน้ำมันก็น่าที่จะบ่จม ย่างไปคือจั่งเฮาย่างคือในหนังอะนะ คิดว่าเด้นี่ คิดว่า แต่ว่าอาตมาบ่เคยไปย่างนะ เพราะว่ามันเฮ็ดบ่ได้แบบว่ากำหนดแบบว่าสิย่างก็เฮ็ดได้ มันเกิดความย้านว่า โอ้ ย้านมันจมจั่งซี้ปั๊บ มันก็บ่รวมอะเด้ บ่เป็นเด้ บ่ง่ายปานนั้น แต่ว่ามันเกิดเนี่ย คือมันไปเกิดอยู่หั่นนะ เฮ็ดนะ เฮารู้จักวิธี วิธีการเข้านะ วิธีการเข้าการทรงนะ ในส่วน โอ้ย ฝนก็ดี ไป พอแล้ว ฝนตก พอดีกับเสียงบ่มี พอดีกันแหละ เอ้า จั่งใดฝนตก